他今天白天没拿俺什么作业，一些人跟农村看个我给列成绩，三节做些为了人可个打单工资个钱。第二呢，我记录你东秋家那些人，让你看那个路，我的交警被车撞，记录你东中华路，直到今年为车撞啊，人在没么事。去年俺把车扎实的了，看咱们这东区，第二个李仁科我住东三节学习人。 Deranga lirim kaga tomar, gongsa jamgun chenpon chogni, jagar toshu honsu rabji lang jimma jachangda, majil chachin vjaji guachi sanang lagpun jibji, honsu rabji lang wima namni, gongsa chogla danjig danbu siwa, gongsa jamgun chenpon chogui, huardin jimma jachangda chimjit jenzan chir lagpun jibdi, sera chirgirda, semjang shukku lanchu to, chonggun anangchil shabsun kowa, Parisinin chokpin zamlanga namshin jirdung chokchin to, ajakim nivjir niwani, goli chadrut dang, kwaagag diglang mokchuk shirtung la chunzin tal, changmi mimtunga drichun shukba chukdang. Danik shaylang nang, semtang shukgu lanchukgu goran roglang na washik dangji, rambi deranga nga chuk lirim kagla sanzig nang rukshig. Jirda chikniwi chay jigsumnin gongsa jamgun chenpon chukni, ajagar loshu honsur raji lang, ajihma jachang da, Majil Chachin Jaji Guachi Salwa Lagpun Jibji, Honsur Rabji Lang Wumba Tsi, Gongsa Jamgun Chenpon Chola, Guachin Tangrak Katsita Danjik Darmbi Shiyo Bari. Anamba Tsi Dashta Sanzga Nang Jinbanda, Eji Arangan Nongchen Kangin. Shuni Gongsa Jamgun Chenpon Chola Wujik To, Semtang Shukun Chonda Tang Samchiwa De Wunzga Nangwe Nisil Shibcha, Jagar Lushuk Suyo Bi, Nake Sangupa Baima Ngijib Lagji Tonggari. Tarin de gyal hojo belgu bisere laji dungang nanglol ya konsan gyangun chumcho ushu ge nangba da chende kewa nambe wal ya semda so ge dolen chondu teng sumju ba de onju na so den go zen de len la me teb ja kang da semda so ge de ne kang ni sung de ge ko ti wo jinu go zen gyangun chumcho ushu to de ge gyal hojo belgu bisere laji dungang nan do nangba da chende kewa nambe wa semda so ge ni shi ring Tolen Sondu Teng Sumjuba de Terin Chize Jubshi Ninga Shoba, Mos Unzu Nasonla, Lenzo de Unzu to Chino Gonsa Gamgon Chumcho Ge Kalop Nawe Nando, Gombo Kanye Kuna Tadu Tseri La Tuna Chambu Yubang Ngoto Nawa Dada, Tseri Badan Lendo Tukde Ge Rinbe Semda So Ge Tolen Sondu Gonzo Nawa De Gyabchon Tang, Taba Dewe Longo Sumju Ren Tseri Da Kudu Nawa De Penju Niga Pendo Ge Dumde Yagbo Chun Yugor, Gatze Nasong. Tseri Bolya, Ta? 지게 배 날린데 주주가 나네 아니 또 시시 갸하게 너르게 삼캄 리버 다 시부 저기 십사고 여대 봐 다 디 아니 제르보도 대배 이왕 처네 십사나 지기도 와 다 두 시리니 가다 니자로리야 마주 피게다 제주로 챤 무슨 좀주자네 니가 로를 판도 여대 봐 저거 세비시라래 저다 두 시니 다동 건자 겸건 춤추어 겸 모두 가나야 라 낭바 주에 카유 라유게 잠린 겐두지라 펜베 레도 벼라 야간에 춤베 낭바 산게 베 리슌드 데베 여럽 상주 겔랍자 토난레 바차교 개침부 임베 까제나 송 드럼이 시리아 다 판도야 상담이나 최든 제니 티소소스다 출루요레 출루디 판도요레 차디디 인디 티고 디리요레 당나서 마당사디 저물이 미치를 켜외 저기 여러 저기 재산기 럽자 레야 토나 레야 지다 아다 딘데 지다는 상담고도 다디 아니 자가 너르기 지금 삼컴르고디 추부시하여래 현저 대도 샘다 쪼게 디네강기 겐진 수산 바우자라네 송셰나웨나도 현저 대공 오자도 바가보 총마세 Suigin zimbe shiyun dine khan didibu na donlen sondu tsoto ba keba sambo shimbe ngoto na watang. Sondu ngushi gab ari tsendi kiawa Richard Davidson tang. Nupcho tatu mawa bo Professor J. Garfield tang. Kuyu sungkyu shabshu wa gishi tupten jimba la chene sungshe na yu ching. Konanbe sungshe na ba nangdu kor. Ari emori zukla lopgan ge leche bada tata lhenzo di. Pege sungkyu nangen sundu sambe la so kandi shugab kongi sundu la. Sondu ki jushi di dirwa. Ngun sum tang, ane tokpa che, tene daas lani, ane di inba yindu, jushi di, ane nupcho ge, ane kar semkam rigbe nalo la, ane jushi tunzu kandis ngun zin chigre, tene ne, ane nupcho ge tarub nalo la, ane jushi tunzu kandis ngun zin chigre, an dire rechine da ma ngudu nang sun,
디니네 기스톱딘 지불라 코난기 다 지기 주시 숨기 나로네 단다 무숨 요라 무숨기 콜라다 무슨 낭베기 카르소레 데츠 카림바 테렌셈 더 소게 렌조 디토 콘세 겸건 춤초 우슈크토 겹제 간데티르 무제 초다 샤쟁기 취지 나바 덴서 타잔카게 체린 롬녀와 쯔베기 준큰지 시당 젠 체리 캬왕 쯔베 치게 소슈 바제 큰 소슈 메탄 쿠께 예메식 냠쇼나 이바레도 갸갈 호조 발구비 세르나지 동안 뒤네 에샤 라온론딩게 사교 바페몽도 담바바텐 주세게 네주피규 공사 잠군 첨본초 고비스토 아단사 섬제 탄당부 찬르 총다나베코라 너가롱 첨캉가 산고바 옵진 단진라지 사니니 아니 쓸다오르 산스가나로시 진호 콘스템군 첨부초 우슈토 댄스 숨키 탱당부 세리기 담자 초나송 대야 벽이 라는 맵에 우리 진호 콘스템군 첨부초 우슈토 초신베 샘다 소기 조링 총도 탱 숨주베 닌당부 디지 주시 닌게 닌게 세르러지 숨진 둔당토 진호 콘스템군 첨부초 우슈토 댄스 첨부 숨기 탱당부 세리 담자 초나송 나도 예능지로 와 나도 뛰어들지 아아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 
그게 제가 제당 아가랑 배저당하지 내가 로브젠디 낭베 제베 나로레 루토야지 더도야 공기 모두 모두 나와르시나 다리게 담자 소단 디양 주시 민자와 마도 룰루 디신 댄서 침묵하기낭 차르지 장군지 초베 담자 실순 초기 유바당 탱디 담제 낭 세라메 당 간데 샤르지 드붕 로셀링 제네 담자 당 세라체 당 간데 창지 드붕 고망 제네 딱세 땅낭 유징 다리게 담제 주시 양 세리나 데웨 고 레제 공기 주시 디 주시 각숨 서야레 왜 더 가도 도당 찍체 아니 깽의 토를 찍체 아니 속제 미그 통당 간이 통그래 다다 왜다 니네 걸 잡아줘라 신양 치루 스르메 롬니 렌조탕 스르메 체리 데제 니기 고디오 스르메 솜제 낭도 벼일라는 메베 우디 진호 콘스템군 침부초기 제베 뉘니 지뎅기 차딥던 데웨 코 롤링 촌두 시장 촌낭소 롤링 촌두 디던 데웨 콜라 스르메 체리 데젠기 겐지 자얌 추딤 라기 모두 낭세투 스르메 켈라 두만 용네 콘스템군 침부초기 꾸이 캬던던 데 거디 지진 투 인칭 땡디 조링낭 주시디 뎀고던던 데웨 콜라 콩기 모두 낭세투 tanda changurun bo ji shatib de dam goya te drin ji ten si da te shatib de dam goya te changurun bo ji lo mambo ngune ang de genzam ba ge ni chenig la tona che gore se kalu mambo na titi ji de tama ani ta ngi kar sana ti chi ke chimbo no tan di changurun bo ji gi kasum na ja ju shatib de te se chi nga su lo thaba ina ani ti changurun bo ji gonje te zon chi to gre te ndi chi ni di kan la mixer ke che to de dolon so ga de te ta so de nga ju genzam ba te zo chenig ko la ya chi tona yo ai che to ting di dolin chon du nang den se chimbo ne geshi kha chik ne juishi da dewe rarang su su tsumsho la deshu nang chubtun chondu na nyamshu nang khen gindu batang lupchu son ne tiwa na war lendim na we go ne droling lupur nang son Serology Tundan ne eshi rawan longting kangi sargoy pa ujian tenzin tang parba tenzi yusi gyi ne Tani Arya Jasi nga kut kungsan chola Nobel Shivdiya zangshtag mbojjin zani Mado nyokhar sachin kuruye dijin shungsu shiyo pekora Ndake sargo pa chume loji Anisil tangwara sanzig nangrushya Pimilana mebe ujijino khonsi kyokun chumbu chola Novi Shidi singda bishi zene longni suru kowe dujjin ti Ari gese ngakui gisane pimijitun chokbe guji wo Jizi jukji ninga gese ngakui ki pimilamne Sungzi sabge shu nasung 제국 군준 조월 가령 취수 전도 된지 남게 쳐
Tengu Kongsu Chola Novi Shidi Singda Bushi Ki Zegu Gubla Ngui Su Yugin Shiktaang, Lakbar To Novi Shidi Singda Kongsu Chola Bushi Nandang Ki Chungrim Tola Tokyo Yugin Shikinbar Din, Dujin Ki Zegu To, Jir Novi Shidi Singda Ti Zambuling Nang Nyanja Chibu Kangri Yumin Gola Ngozhu Tanja, Novi Shidi Singda Kongsu Chola Bushi Nawe Jine Sung, Pyo Ki Nedun Tola Zambli Nala Tona Sabi Shilipa Tang, Pyo Di Zambli Nang Goma Chibu Dabu Shicha Yubi Gor Sung Sung, 가상기 제고 티토라 터동 어리 표기 구접 된주 칸기 구접 인인라네 가샤기 뒤진다 제베 송셰 정샤나 송어탕 티신산의 뷰리 촉베리 슝 겐진의 지두기 송진기 낭도년주 슈나송 제고 티토라 팅아직동 구비 제주 교구르 노비시디 싱다 뷰시기 제고 년디 시간 시부슈나송 파리스는 초빈 잠능가 남신 절동 초친토 아자컴 니브지르 니와니 고리 차주등 과거 등랑 박소 셔통라 촌진탈 참미 멘탱게 뒤추적바데나 로지 랑진다 비르상쇼크 점디 흘라스가요 공진 촌디가 아다한디 체입지기니니 잠능가 자크베 자라급치 고르나가 그츠니 치기지르토 잠능가 남신 절도라 동린체트 시고리 차주 로리진 체른 조아당 과거 등랑 박소 셔통 뇽다 동월 촌진지게 칠 다월은 죽터메비 참미 멘탱게 뒤추적바데나 자카 첨부식다 섭진요 바리 슈니 공간 잠능 아남신 저독건 소친가서 위 오메 증증쟁이니 아남신 저독던 제위 링근 담은 배요 비커라 너가 농청강가 산고 바람근 체펜라지 아니스다어 산스가 나로셔 더더 프랑스께서 파리스난 소아신베 계지 구유글 현조 팅 뉴스지부 초배급의 뒤뒤 비미 직속의 친제관련 위배 흉대 흉지면배 구접남냐 초강 신화도 벽의 구유기 내주 릴롱낭배 고르탄 팀이 그버서급의 제미너 근시배 내주시에요 관련쇼 우슈기 때 미망고 수기나 샤엔 벽의 구유기 내단디 토르 토나르 컨저 용구도 가시 예 계급다 다 흉대 흉지면배 우지 망고 요르 미겔 상면 토나 컨저 나고도 가 但是我们做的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 是我
고급 야부지 총송 삼삼지 총 남시 교도스 단 제당아서 거의 다 제외 내던디 계시 토네 토나 마레 마레 주고아레 니 나네 단 남시 교도 라 믹세 토나난디 나조 범위 수이나 범위 디수지 보면 같이 상규 글람 당아조 미게라이나 이건조 참마 내던디 토네 토나 식충부지 나네 제여 이자 진짜 참마레 야부지 시네 나조 수레이나 제시견 투부지 인지미지 나조 참마 배수 쉬야지 레섬규어 다리 당아조 범위 디수 모네타 이자 참마 나조 칸투투지 수시비나 직 시대오직 저야디 나조 랭겐 인자데 배수 쉬네 당아조 무튜네 바바 가와지라 쉬네 이나이디 토네 투나나야디 나조 저와 충부지 쉬고요 제디 구간아 끝인지 쉬외이 터체나 계지 고유 송교불 현조 안나세 초간디 뒤네 이시 야랑 룽딩 강사르게 프랍간 세빙 쉬고요 제주진인 베이징 점점 청카니위 아자나케 가트그젠제 머멍가 개강 송초바 부처창라 머른 콘슴 통월을 아스킬시와당 셰츠고 촐라 아뇨타즈와 속가나니 츠그니 첨십시 예정 징제 다랑사 즉시 매정 할름도 제크 첨터 조지 바 첨콩 속니 조변이 슬통요 셰브주 속니소 부처창가 벨슨 비센트 요등가 토 샤흐틱 셰진요 콩가 첨초 비송나 부처창이 대덕 나니 시글라 삼금에 비 첨캉다 창만 일린시 메세르 대진 부처창라 야슈신큰 만츠 모뇽와시 첨캉 시르든 좀니 부처창라 나니메 첨지 종딘 종기시 간부 야슈시 좀 바마슬 베진나 자르둘 아르탕 프랑스 소종 츠캉가 혼지그당 시르지체 산고바 제정 흐테니 첨캉나 저니란 로시 시장로르 지금에 시루크 만초 당년 스톡베바르 자리 호니 머카힌 진송 시비안이 슬량톤드 부처창 나는 것 시르당 아버는 진송 시화시그리
탄진한바 대랑가 산지당 산이가니 수셔차송 샘니 샬랑가 렌천딩 군즈가난거리 샘당 쇼컬한 소탕 섬치위닌 당비 조지당 레위고라 느끼시 칩 솜증간진 가든 로지르기 제유 마나당 탄데 과모나오라 산즈가나오르시 에샤 라운룽디카기 벽에 대생 인연지를 내림시게 남바 공감사 간대로르이 다나무소 망치 캠나시 벽에 라는메베 우치 진호 콘스 캠고 좀 부초 우슈 토알야 샘다 소기 총투 탱 숨주바디 아니 세라 탄다 초가나리아 두수시브레 아니 디린 진호 콘스 캠고 좀 부초 우슈 토알야 조 아니 다 주시 만라 숨구 토알야 다 가면아야 총두니 마탐부디 두스남브레 디나리아 다 치리바 다제 다 유룽구 패중에 구셔 브리시 데이비드 센터 다나시 아니 기시 두는 좀 몰라 그나주 다 주식 못 얻게 두스나서 아니 시간 다 주식 가리메 더다 아주 뒤돌 못 주제 가면 쉬고이 안 손도 디 잡아 주시네 진 중립에 잡아 주시네 잡아 주든 봐도 안 두스나이레 아니 디 권리야 다 총도 삼다 소기 총도 계시 부직 아니 대본이라도 소리 다 진도 좀 봐 벽이 다 세라 친분이기 날이야 다 샘가 속이 송도디 관습장 보시면 좋을 거 하나 보나시 개 친분이야 뭐지 나 제도 수비인스도 스카나서 인도 좀 방아주 드리 다 샘다 속이 제가 주시 인가기 주시다 대표털이야 아니 가면슈이 가면슈이디 아주 대 청아 된리슈지 배와 아니 샤츠 캔으로 미치다 안디네 Dibon Loseling, Tinri, and again, Gele Jazula, and then Emory Zula Lodre Tangazude, Juria, Joshu, Emory Zula Lodre Nagi, Emory Ta, and Puggy Tinri Lecha Gnalia, the mixes Tiri Tanya, Puggy Nalia, two Junai, and the Yugu Ship Shunage, to do some Bella to spare you, numbering it summer, and the Lem de Toche Shugi. Rumjie udu shu shu chi rumjie da drin ki juxi di jinchu kodun da se de da nimo shiring liya juxi di ka sore zo nangchu ki da chiri tone sunbe ne dyon da ani chiri bo kran ju da perception concepts self se de ge sum to da kuduna ji du sresha da di to tanye da de ge tone ma tun ba ita de yungu yusere yimbi ne 다른 쪽에 예 통주를 제비나 칠리버 소스를 대세 개발지다 낭백 외에 아니 즉 유용무슨 준비 즉 시합하다 다른 시다 동매 시합 딘데이게 털이야 즉 소스 드셔도 좀 봤으면 레 믹스에 디가스게 롤링 총수 삼사진이 등급이도 인데 루비생원이야 즉 드링기 주식 모조 디털이야 시술지 가르쳐주나 다른 쪽에 있는다. Professor Richard Davidson da ani Professor J Garfield ni ki tadi motu jushing motu de konan sun ni nang so zo de tadi kabla tanga se sebu ji thong thu ya de karasna di nupcho ge konan so ge gyun do ta nupcho ge tadup sin na min do an nupcho ge jik phage shebe theri ki de se di nang lo liya ani concept se ya ji da ani perception se ya ji da ani self se a chigi thanyi sum an pecho tandigi yuwa ta di kuransu gita chig thanyi theta drebe ani thun chig kuransu tembib naani di tola pecho tandigi yuwa chig sebo chiresha ina yang tanda di Professor J. Garfield ki sum naashi chebi ina chig nupcho gu thol yang an thanyi dige di pecho tandang di chig shibu chigi ani chig pake thanyi ririk thunda di chig nele keba chig teka teka di yungi ya maresu pena chashana concept se adi peju gyachimbu shibuji yores ani peju gyachimbu yudu zambala thani chikba peju tang ani thunda adi kha kha le undu zambala an thi kengi thukhi mangbu ji yungi yores ti indu zambala ti kangi chik yobadi sebur cha ta di chitang ge thani dramen da peju ta yagi wangi ani chik ta du gi namsha chik pge soso wa cha tang di ngad phegi sugyung thoni na ngma yagar gi sugyung thoni na yobare phegi sugyung thoni na yobche Yongra Risha.
주시 디게 디게 토라 펜진 롤링 제디 지게 하장기 지게 닝바 차게 말와 라레 다 산다 지 사바 고투 보지 인도 담발 고토르 텐데 강에 체그레 이네 림베 무투니 로 니 숨시 nga 주스 침비나 텐데 아니 펜진 지게 지게 라비야게 튼다데 세보 지게 라트 투버지나 데더 데베고네 아니 모토베 야고 용그레 섬트 게게레게 졸라 캔사샤비나 긴두부솔 체리 섭존나 아니 체리 로존 데자알이야 지 로존 림바나베 마세 에머리 졸라로드 피게타 아메리게 탄다 푀베 긴두부솔 체리 로존 핑에 난게다 때네 직신회 때네 개치슈 자와 치슈 두딱도 다 디날이야 가소레 레자 컨디션비나 디날 유딩에디 에머리 졸라로드 다 쪼지차데세 데카 로카셰 로존 나테브 인두 좀바 직기 남규캉이 체리자 남바갈이야 소소 누쇼베 체리비지 삼규이나 야메나 직 낭베 뜨뚜 딜리야 낭베 뜨뚜 장바 델 실샤네 안 체리바잔의 출록게래다 야메나 파 직 삼주제리 직 제야 공부도 컨디션이 나타 데 디니 컨디션에 디니 디리 긴두바 시라 굽게지 페어를 총도 디나리야 응어수 초가나리야 긴두베시랑 굽게 되네 망고쇼지 대사 소소 차고 나제 진리롬년하게 되도아 다게 미 로슬린 타자기 진리 루피 나게지 차주요 이두 초아 간절 친구다 난베 긴두베지 진리롬조 노쇼베 진리롬조 나바갈 초아르지 간데 이고이나 아 탄디 데즈레 간데라 지다 아 그 만저 담보 비게 망치 몸보지 담보 자얀데 로조데 망치로 만저디 로조기 티 접저저 저디 난치레 난치로 모보지 전에 드네 신에 엔티릴다 코 비스비스 장브레 테디잖아 지다 제웨 체리디 코 모데 제디잖아 마 떠디부시부시 지 코로지 파리 예나레 카리토네나 치타지 제밀 모테디 떠디부시부시 템브로 테디잖아 다 만족게 네 뇽아데 지잖아 소소게 손어라데 카르제스나 아니 만족다 비게 담보 소소게 난치 그때 장세디잖아 드네 치스 체리 장어디잖아 치 체리 장한데서다 앙질 테스 퀄리티 모데 셰프게 ता कोची थ्री कोदेस उन द कांसेप्ट सर्वा तो सो दे टेस्ट ची कर स को देवन रची मैं गिगे दिस जिला न ट्यू रे लची लमसा रान छे दिबो रची ची ता के दि के तोस तोस रा ठेला मटन समझ यो कर मद थेंदा ल उन दी कोची को देबो शिवजी तिने दि जाने एनी ची लोरेन लोरे तंबो जावन दी ची थेरी दि पे यन ठवा शिवजी ची तब देबो शिवजी ने लोरेन लोरे मान थुने मा जान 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 दि जाने एनी ची ति सो है द सो सो के नंची दि छ यम बेसन नंची ला ता ति सो बदु 배치는 리포트 자체 뭐 디서버든 사바디 차와도 마게서 참다도 접지 레레레레 배 센서 레레레 챘네 버텔 배운데 지 요 체리도 딘디로 많이 봐요 지 가서 라바 라반다 지마 셰온디 다고 요 간사기 진 요한도 추주로 지어 봐 딘디 전에 지 제 넘지도 뒤 선보는 시부지 지 소요 체리 체리 잔에 다 미 가서 롭션 체제 녀바녀 많이 했다 지르디 이네 롭션 체제 이제 아다 되지 레샤스야 지 연구로 와 근데 나초 롭녀나 친리 롭션한테 좀 봐 친리 롭션 제와디 나초 롭녀 제와델이야 수수 댕녀알 펭귄이나 토글라얄 펭귄이나 태숨사얄 펭귄이다 근데 나 펜시지 시나 테스로 와 아니 담보 만조 엄마 잔디 자네 가서 출 나타선 지 자야죠 와 출 나타세디 지 라도 메 이다 순가기 비게 레시오 포바골로 타바티스는 로아스긴 토노먼다와서 용고레스 대대 아주 출하는 멍보지 쩨네들이 얘네다 아주 깨와째 무스타제 제게 사미이다서 커버지로 왔다 코치 라마 구메게 이게 수아다 수수 레베게 선한 다시마다 대네시 체리 받아서 콘서트 비게 메도 까부친다 메도 찍라 로아미다 아니 다 무담만 니겠다 바티스는 코스비게 왜 베게 당달 때네 카도 만다와 니 도와지 메도 비게라 카도 니자 용초와지 대대 얘네 미다 아니 소셜 니가게 원시드 테마 샤우드잖아 디게 양한조를 가르펴고드잖아 술 양한조 데다 딘디 주노 수셰 데텐데 다 용초그레스서 딘디 찌 코 술지 접조지 용디 딘디 하바디 땅한조 디 텐데 콜스 숭거로 텐데 콜스 순디잖아 땅한조 넘지 지다네 코 담보 크레노 라베토네 니 타르타르 도게 체리건 도더 남베가 도더 로 담보 라발 시셰네 니 페셰네 딘디 타르 도베드레 대신 아주 텐데스 좀 담보 멈보 샤우드 전에 지 파리다 쓰리다 아니 도와도 메드스 텐데 샤용 거와 다 드레스니다 디 텐데 테네니 마티 서르로게 전에 땅 안조 따르고 루바 베제다네 마도 옆에 깨바지네 도투고 말어 다 드레스 전에 체리 코로스고 요치 거르스고 옆에 다 세딩이 거 루베 나올 알파 둔체
nyesang azu de namdol le dolen se de ene quantum physics gi ge jo kro gi chi sun de chane chi ge ta du thamo ni pe na ta lewa jeju la kilometer la ta lewa jeju baro phase chi dun de ni gi pe tin baro le tin de ya ba che chi chi dishe de khashal ko ne phase de shal ko dishe de nol ko chi de nol ko dini baro le tin de ya ba da dini shi chi mod ta gan han ji kho gi ge khashi gi la ji ne ji de di ma lo phase mati ba chi ni ya ma re chik gole thishu gun thaya dhisi ta ngazho sanjiya ki suya ki tenre dharpa chi kharse goro yiche dhinyaman dhara gyabkyo sanandra dhe chero rado shibaji yonke dhasi thogdo lola se chunu sanbala yigyu naya dhe ta nambu chu lecha di gyogwa shushin nangi yuwa dhra ta penchoy naya tanda gyurchik nangi yuwa re an dhine ta cho chik emur rana ta tsenri ki tanya maa gyuriya tanda ta pyo na khande yu na nyesha maso pyo na niya tanya mangpo geyi na rangsha shaba dinde mungu thonsu. Yindu zibata gomba tasang kaa naa liya, zo nambu zo gomba shaya di, gomba tasang kaa lakbar du gilu gomba kaa naa liya, ta yukzhu rangi naa la. Ani tsingri yukzhu le guya da, lobzhan tri guya di, legi yudu zamba yikyu chaya di kheshin bu shuji chakro la. Ta yikyu chaya di naa loo la, bina tirin, jidang nambyu nga zo tirin ki jushi di, rumzhi nambu zo da nye nuwabi na suru na, toku tongme da, ani daa saya di guya la. Ta yang di da di duju tanah shoge kunjo sumba tsiri bo kunjo deshe kyun da di da di yang bet nga zu namju da du duwa yume geje di kyun remidwa. Yindu zamba del ya perception se del jinsu concept se del kodun se ji. Ta namju peche tanya kyume nala pecho maja ya jirwal. Yindu zamba nambu zu gyur ta lokhashe jinalo la tsiri ki tem mabu gyur yore ta lakor do lopde rang. Lopshi rang gyur nangyu yindu zamba 공의 가르치기나 타냐 사와수도서 봐 인도 아니 타냐 소샤 나서디 고와 가는 게이나 치기 가는 게이나 간데스는 거를 제라 더 타니 주조 테라 지단 타니 주조 테라 그스베 대리 남시 남긴 직 먼저 총도 되나 임시 남겨라 기시 덤들라 아 그런기 총도 갑수 더디 저파게 에머리 땅 생리 레차기 아 내가 망고에 나로니 찍디 땅 아주 교기 내가 차기 우선자 게실라기 디콜라 마 세셰 나야 도스레 아 이내다 아주기 교류연도 아 가서레 탑란조 디땡기 요새 찍게 제 송야 매버체 코 타니소소소라 되네 탑람 가르쳐 주시고도 가브레 아주 대교랑 전에 샤바이나 타니에디 직답 대부시오지 야 샘랑 예라고 하고 된다야 창데 딜리 용구도 와 야 갑레 대교랑 쳐바이나 야 고 된다 참부지에 매고 딜리 용구도 딜리 인도 디 리그들라 가지고 된교를 치고래 아 변차 샤바인 땅 가지고 레베기 차시 망부지 나다 제리기 민다 고 차수수는 인생 민요로 와 디니 당아주 단다 베베기 니 타니 낭로라 게 낭로라 두즈기 타니 메바인데 당아주 타니 망부주스 오케이 거와 아 베나 더 레베차 아 히포캠퍼스 더 차샤와이나 먼저 이 초타 마스라는 교류래 더 히포세디 인지기 타니 타코 아 카르소레 초타 초타 쓰고로 된 레질로 고고여와 제자다 초타 마스 아 두스 타니 타샤와로와 더 디코 타니 둠보 안 셈랑 예라보 안 디야 인지기 고와디야 유딩에 딘데 차기도와 고스 레베 섭다 레베 나로 섭다 지를 때네 다 가서 쳐다다고 주 예산 데스타스 주스로 나오 나오 레라 디레 데 디 마인 베다야 레베 차시 가시 강주기 베나 카르스우레 베나 비추치리 글란드 레지로와 딜랑은 주 비주 멤버랑 샤여레 glanda nam yume buslan gyurgorwa piju se di inji gi ani data garan chu le ko ta pebe na lo ta ko piju la tendas ke yo marde ina ya manju inji gi data chu le ne den de ji ya thablam ting gyo re an ga she ya thank you ran che ne kora inji gi se ta ni di pe na ngaju gi thabung cha gu gi rimba jo wa thabung cha gu gi rimba du zo pe na ena face na mera face la du zo ko inji ta ni kora ran ja ma sha ba che ne अनि रिम्बा दि नंगलोला अन जुरवा खेचेशो कारे युंगदो अन दिशिला शाने अनि गजुगिया थाने सयशा बदले
요래 제장 저기다 탐람 된다 된다 좀 망고지니 또 땡겨라 저는 선배라 이카 난더르 봐 로녀 나요로 난더르 봐 로녀 나요도 좀 봐 난더르 리베 빠나당 아주 슝 첨부스야 되게 디 라버도 다 개슝 되게 디 차자 산스크리트 내수 주르샤 봤다 레자켄 수 주샤 봤는데 이도 좀 봐 르무체 젤 카나토르 디 렉차 키케네 난드르 리포 추 규르베 지고데다 남보조 다 로냐나 시유드 좀바 치리기 타녜 벽에 날 추 규르야 디니니 남보조 다 즉 니마 디 로자와 추 딘데스 규르스르 데앙 아주 다 가소레 드럽다 빠베다 치규 딘데 진데 디그미로사 즉 로주로 바치데나 데 시기나메나 아 지단 아주 가소레 규르욘디 시자 송서 찍디한테 자주 밤이 이 나로라 자든 가지고라 그리고 딕시디게 그다 그 제초도 맞으러 유르탑라다 코웨 자든 가지기 디나로 송여레니 디시 송지니 안디나로로 조 찍디 아니 카수레 아 페랑기 깨다 튐바지 그와 아니 디제 아니 튼라미네 봐 디송고도 튼다 튼신 아니 페랑 카스르 페랑기 게다 튠바치 구글에스 된데다 개치셔디다 된다디라 게즈 만들어지 다 된다디 게즈 만들어니 아까브랑 아주 인지게 페나 타니 마이 바체 코 직루비네 다 코 카스르 했는데 아 조저 림보지 마 규르욘디 인지 코랑기 기도단다 아주 페베기 기도단디 민다와 인디로아 코 인지 파게 지마지 신지는 마 규르바이나 마데야 된데 용고도아 아니 망보치라 아주 이게 다 디글라 책게 다 가서로 직조된데 눈베 마갸바이나 된다세고 하모고야 아딘데 용고도 다 디갑소다 아주 벽게 난 튐바치네 아니 다저게도 난 디조 시송네 교교래 딘다 딘장 아주기 인지기 다 인지다 아니 가서로 마베디다 아니 벽규르니 두바이나 벽교디다 망아스러지 차디거다 나 좀지 딩에 주주도 디갈맨데 이네 딥 가서를 어직 단다 라프카나 친리장에 시림 라프카나다 벨리네레 다리네레 진주나리네 간다 친리장서 디 시림 라프레 날기 신다질 때인지 장디거를 이도 좀 봤다 벽에 랑게 날이야 아니 친리데 가진 세도 아니 제라보든데 뭐 장한테 이거를 그 시유 제라보든데 뭐 장한테 좀 어르면서 다 디 인지케를 주변에 레볼루션아이즈 소리지다 사르제랑이 나머지를 딘데 까블리아 야 어르면서 나머지 다 레이 나무와 제디 이제 좀 봐 섭섭 나고 해야 되는데 시기유날 이게 되게 개인결에 제출할 컨디션에 디 내도와 컨디션을 가시기 기도바 가시기 다 체리고 장에 기도바 망보 칠립에 되죠들 슈지게 응어버 초안에 델베데 이완슈 초하지마도 수수 가서 난초 리션 잠베냐보 아니 학보도 견디베이나 아니 대바 준주 즉 마우시된 거 되게 되 매와 차기도 디델 셈브레도 송어도 그럼지 디데 토리아 공출지 가리 용이나 더디 지단 디기 직박에 툭섭디 니만에 미랍게마서로 요레 세부시브레 공수 쪽이 긴드버스 시리 장고도 스카페야디 고츠우니 시부여링 부친사르 아 이나야 응네 타네 긴드버스 시리 장야 고츠우야디 가로치브레 답이제 로춥다 디네 친여레 다디 나로네 학버도야 안데세 나로라야 인지케 균두 진다랑 소네 장야디 다 다니 로니스 에 공네 고츠우브레 지금 디 인드 단다 딘데기 녀가 마음베 로 주장나 녀 통금인도 이나야 디 제일 교바 카르도 시버레스나 시토고 마르와 이나 녀 녀마네 디 슈기주 댄서디게 디 아니 통마 다디 댄서세라 로 차샤비나 아니 잠진주지 시작에 이식 차왔다 바로와 잠진치지 시작에 이식 통마 차다 백갑이야. 땜바 진경 뺏음 제약이. 퇴성 검성 제약이 띠내지 용기를선 뭔가 다가라 아니 셴 차다 비어래. 디 아니 직벽에 미유디 아 직벽에 기로매 받치는 가디 있는 내고 지금 내서 내려 받다.
지금 네 개체 무시 그래. 네 공사 쪽이 단단히 유두 내가 붙은데 아니 지 거기 개체 무지 네 남들 살바지 나야디 뒤에 가서 도터 매버지. 도터 매버 인 거야 가르스나 지난 가서 공사 쪽 다리 깔로 세고 쉬고 해서 먼저 도와서 이제 탐지 마긴 선지 탐지를 편도 지금 있으거래. 아니 점년 대기 송들라 마긴 선지 탐지를 편도 지역이 누가 여버디 가서 이제 지금 알아. 캘린 지금 알아. 단티 아니 가서 민용시에 지게 대 고간 대대 많이 버디 용서를 편도 제발라 등산 선물이나 미강각의 이체 제사다 미강각의 창조 제사디 세리 차려라. 단 세리 당가서 지게 뽕뽕님 휴진에 파수 된 직북에 두들 제배이나 세리게 지서 나로라 남배 흉이 셰베 안직북에 삼금기 직북에 내주디나 안따루기 남샤디 세대 레샤티 문지 제어버지다 편도 편도 여버지 레샤 문의 제운도 섬라 디 심진 같은 거 여버지로 편도 지기 제투기 여버디 무엇을 더 시켜봐 저 디 토네다 먼저 디 유두도 틈에 콤바 직북에 도터 매버지래 러스 러브제 단단의 주식을 주 지평 소스네도 다다기 통마 경고름지 유수도 운제 숨셔디나리아 다 토마체리바다 자화나고 여기 미유조디 단다스카남나시 직된데 얘기 된다 땅어서 가서로 망했음지 탐지에 손에 대해 손으로 다디 물론지게 샘지게 모두 편도요 말을 간다 조디다 링디나리아 아따 소자 부지 미터름 뒤에 봐 되게 되게 된다리야 찍다 팬도야 삼당도 지고르스가 나서 변나 땅에 들이 주식을 마 밥이나 똑바 동매 깨지시네 심지기 된체 도야다 디일 팬 커리어를 무슨 다디 하고 싶으시도 아 지당 전에 먼저 직후에 랍터 큐마틱이나 지게 고네 가가 강한 랍이고요. 다 디게 코 심지기 초배 때시다 간지 돌 팬도 있고요. 단 학벌 동양에서 직북에 낭바직단 학벌 동양에서 디 데사카나이나 다 로빈 추라도 초랑기 제단디 게디게 아니 지가스그레 미 미즈직나 아니 직 디기 루벡 탑럼 땡야디 아니 너로가 매바칠 땡고그레스 다 마너바칠 땡발라 아니 마너기 셰바디 카르레샤 모스 안티 마누르게 시아바디 모스우네 안 텐데지 토네 아니 네즈디게 캠베톤 로고야지로 다티 인도 삼바라 아니 시아베기 남샤 시엔고야디 시아바 코로 노르마노 시아바라 시아베 남샤 마시나 시아바 노르마노 하코 마로 딘다 시아베 남샤 시엔고두 삼바라 다 딘다 쿠나즈 진스이스기두 당한즈 무숨세나 똥메세나 케 코 네시 데시게 담인다 오르바 안지 캡치 중 팀부 케버리 오레 다 똑바스세나데 컨셉추얼 마인드 세나레 카리나 딘데지 기오레 다 티코 지다네 직포게 rikni yung digiyabati ta tingsangi nuchogi semkam rikwe thiriba tsukwe kelin digiyawar ta kunso yawad seba shivuji che tukiyawar ta kunso kangen si kangan kansam chi yaw digiyawar te ta rikni yung yabati kunso kangan kansam ta manso jik penzu sharchogi jik simgyu kito la lobjong chingyegi jik suygyun dito da kuduru che yung di kunso kangan kansam chi ta di seba cha tukiyawar chata teda dewe gwane ta jik simgi nanglo la अनि रिग मिन्दा मंगबु जियो बदा रिग दि नालो ने दिसि छवदि अनि इचे लंगे छेन थी जेल जु हो बदा अनि दिसि छवदि अनि चिक पगे थी जेल जु मियो बा अनि लोकवा इमा थ्रुबा इमा ओ तिन्दे गि नमशा दि सिंग गोया दि खेचि मुसि उचा गयो र तन दुक्स चेने अनि गसो थे द देवा यो बचा चिक मी दि दुक द देवा यो बदि छकदा दे रे इना ता चिक पगे चिक खर्सु गुरे तोप तो मी गि नमशा मासिना खला राग मार बेसेना ता खलाफर अगर इना ता को सिम की दिकी डुबे इना को ता आले तोकतों में ता तीन आशी जिके अनि तोकबे नालो ला जिके रिक मिडाव खरी ये बता तोमे के नालो रिक मिडाव खरी ये बता अनि जिक फेंदो ये बेरी खरी ये बता क्यों ये बेरी खरी मत दिके ये वाचे तो बे ना तंदे सिम की दिकी डुबे ला तंदे फेंदो ये दी ता जोजने गेंगे ले जासो ला यहाँ जो तंदे एमरी 남배 긴두버 소리 배배 긴두버 소리야 토론로가 라로 로죠 나요 그거 통해 당부제 점링 디가라 긴두변 남사 시행에 망고여를 나버지고 샤샤비네 따 드네 봐 남보 많이 배 나로 지셔네 최배 민케네야 즉 최배 수수 레딩에 드네 망고여를 그 가서다 르기 견제다 내 가리네 드네 망고여래 가르체네 즉 아메리카 나리 아메리카 나리 깨다 유베 드름로르 즉 델리아 튕규장에 유바 조선 땅에 유바
아메리게 나리아 부직 로전 제비나 로직라 마달 에머리아 돌라 티듄스인데 지기도 간다 가르치는 낭배 긴두버솔이야 다 디모네스나 인지나리 인베스트먼트 맞아 주고 여러 봐 가르치는 주고 여러 공부이나 아 당가 디디데스 태양 들어와티 저다 먼저 남치 생애에 망치 제고 두제데 교아치미 두제 해봤지 얘네 남치 놀러 망보지치 감녀래 제야 다 시 세지 시드제야 다 그래서 참아지 신딜 냉해지로 고 찬세네 고쳐서 고해지로 그 진소 껴당래 다나지 경호 껴당래 수수 맛이 기게 아니 소화 껴당래 참아지 고바지 세부시부지래 태운데 드네 산에 당 먼저 놀러 배나 이 벤지시잖아 근데 신에 신내래 차셔베 난조 배 크로즈가 산에 주네 코즈를 계속 맨나다 멍보지 폐시 난금하러 가지는 경그름이 지금아 디시브 놀러 주수수 디디 가르수스나 난조 디 디시브 디 에모리기 디 서브젝트 다르스네 롱아 잔에 라치테 디센 경그름이 난조 단다바디 잔시에데 파즈 니잘레 키베 요베 토네 제냠디 디네 아니 레가디 치고 마도 지게 요 난조로 군디기 디디 디페야스 제 홀레에서 근데 아자지 아프리카노로 돌아오게네 그래서 드레스도 딜 로버치에지 디체스 노시지 말에 데코 문에 샤체는 그 루지 다고 제체들 난조제 파스미 이제 케베체디 예스는 군디 들을 가능성이 와 디디 이제는 그래서 더 진리 랭킹그래 그나 에모럴이 여기 있던데 그 실로서 텐세도 크로스 여기 있던데 그 냠시 제체를 냠시 디 톤에 더 노셔로 얘기 다 생애로 스트레스 하는 생애 더한다 두설 팬도 시부지 예버지마 세데토요나 디기마 리볼 강에마 땅 안조 넘치는 올 배나 안조 팀바니 시네 두베 카딜라 세 시장 달리 시장 니지나네 빈데지 좀 배운데 제나 담보 세 시조도 되네 리 시조도 되 시고로 세 시조 세게데 세 대단다 세 징념 없 녀범에 세 대보여 디요나 리 시조 세네 리 양다 리 대통요 세 안조 땅 나마 자가 벨르다레테니 페노르 참아서 차제제네 시네 공개진 딱코티너마 요데디세네 따두조 신주 제네 무에네 슬피게 라트 용디잖아 다 코즈 누절 메레 다나시기 페나 먼저 에모리에디 기실할 데지레스 카르잖아 아니 망미든디지 막베치 무지레스 아니 코롤레네 다 막베드서 그 아리마드서 가서 맘모보제디 세 딱 네마디잖아 다 막기 미게 덴세 놀로야 지금 부진한데네 세베선데 감녀레디스 마 로그운디잖아 이마징아서 돌레다 드니 손드레드니 놀랑아서야 기실하고 쇼세네 마저게 추즈 드레스 드니잖아 다코 파즈니젤 케베여바 마노솔라 케베여바 코즐라 케베치보 시부지여바지 다 세브다지 이사레 티브로 드르스멜라디스노메 디 로제 디토르 간엔 지나로나 게데 경보를 무치 다데 남바다 체리 라고도 다 드린 쌤다 소게 촌도 텐 숨주 소 초야기 통마 우주 나게디 경보를 무치레 되게 까나서 통마 고객 톤에 저와나제 아니 디 용라마 게시부지를 쓰지 남소스 게데 경고를 좀 공부하셨다는데 낭배 때도 차고질이야 맞다 가서래 지금 늦어서 이제 차고 있습니다. 치수 공부디 낭배 상교 좀 되게 숭바 간다 숭바 림바디게디 아니 때도 그런 림바지 치리 그런 바지 아니 냠냉이 차스 제제 숨소 게데 근데 경고를 이제 근데 가능해지다 공부 근데 가능해지 맨비 있나 에머럴드 단다 넘버 2 이규 나야 소바다르와 당도 배전 잡으러 와 근데 연구 유나 맨아 단다 에머리다 베기 체리 레딤 디 주그니 체디라 아 카스레 먼저 에머리 줄라로니 칸에 아 데 킬린 군든 카스레 겨울 주 군든라 킬린 쉐 저와 디 조다 경험지기 카스레 군 경험지기 다 카스레 제티 딜라 하장기 대접 침부인바다 세브레 아니 딘데 임바디양아 주기 카르소레 체리 레림기 탄다 세라기 타 익샤드스나노라 세부시오지 꾀샤여레 아니 줄라룸녜카 에머리 줄라룸녜카 랑네 아니 카르소레 디타 데여치네 아니 군든 타당아 주기 존진케네기 타 로벤신베 체네디에 군든라 푀르와 디엔디 타이캉우르무체기 제팅제 캉우주 공바셰초레 디즈 탐지기 타 텐덴 슈키 사무샤요레 타야 에머리 줄라룸녜 칸 쿠란기 랑초 세고르베 쿠란기 타단르 부질라 삼나당바이나 아 마주 신윤테디 셈야르게 타야 치부 미스 아 셈야르게 타야 다 냠도 타가 주기 쿤츠스나 하트스 그와
지게 먼저 상주에다 삼바 상부 리디 공도르다니 뒤니 송제기 토네 아니 공도르다야디 에머리기에다 신 에머리 졸라룸에 칸 쿠란기 미 조지 뜻이 송교레 뒤엔디다 남규 군중 공과 시조다 단다 토림로 레기 단다 딘데기 가스레 랑조니 다다 팀부시부치네 안 딘데기 슈겐야 딘데 요사레 루미시 미 롱바카스갈리아 베기두 아니 야가 나로레다 코나츠 저모 학바도 자가 추바 그래서 루미시 저 먹고 요레 인디스 뭐 루미시 다리에다 샘다 속에 총도텐 숨주버데 돌이야 차샤는이나 실버 작전라 미추치다 아니 님 마인 베다 실버 그 담제나가 날 메비네 망고시도 스페셜 루미시 그 디 있는 거 전부 중에 저거 있는 거 전부지 응아를 문제 지고 가서 체력에 추 님은 되게 단데 도스 가서래 두즈디 군주 세리스고래 단데 체력에 되게 군주 창마 수수 심주 로마 유대의 심주 중에 사차 되거를 이제 좀 봐 두즈디 때 다야 돼 군주 린당문에 돼 가르던 거 되게 개결 개력이 줄라 안준이가 케뱅이 빈준이가 케뱅을 소소 이내 체력의 추 린당한테 가르 통구이나 아니 네 이제 파르인다 간대지기 토네 모여서제 레게라야를 공부이나 다디 딘데체 나레 통주지어와 아 시당 단다디 세리버서 그 디토르 투수탄 하디 아 단다 공수초 카페바나 시레 세리버 세디 아 직 원에 전해지 임베이나 안코 또 수르네버레스 또 수르네베토니 쿠랑디 직부기 냠십 제약이 되진들 팸베차 가네라기도 인생 두루군도 딱깔에 겸네 뱃거라 사슴 남다 진 로딩이지 딘데치 기토네 코란스디 대념식 제비 있는 땡땡 들이야 만주 념식 제약이 되진들이 팬도 예베 즉 레체트 라그레스 레게지 라그레스 뭐 이제 친구 지기 예베 세부 시부지레 아 지당이 찬체나 틀리버도 셰야는 안도 이시 친구 조금에 쓰기르데 이나 미리지 인터뷰는 링게기 이시 친구 용디가 알아 디레 이버디 나타다 케뱅기 계저디 아 노초기 지소 코랑기 내가 지당 코랑 아니 케경이 뒤겸네 줘야지래 디 조당 코라 사가로와 아니 디 조당디 약부시비지래 삼티거든게 먼저 따 직포게 샤르초르 임베이나 지게 직펜 셴라 셴뱅기 삼베 제거로 세데 좀라 랑라 케뱅 총이 매버지 고그레스 삼노 딘데 계저 딘데 시기 얻디 디 라글링 토라 치마치 신치 갖고 임구도와 제근데 인도 콘서기 직포게 샤르초기 직포게 단다 리퍼든솔로 롭존 체 냠십체 디님도 송두르 제바이나 디케게 코란스 단다 누초게 샘감 릭베게 직포게 롭존 디게디 하장게 사바다 살롱 타르친바 요마레 델이야 팬도 망부지 제투구여베 세브레 디케게 아니 미 망부지 그 또고 제투구여레 다 미 망부지 그 또고 제바서 마세 미 망부 또고 생에 디게디게 직 티톤 파 랍자 게베디다 디톤 람든 체야디 약고 충보이나 미 사야 봉라 몽부지라 팬도 용두가 팬은 예처 단다 크랑게 가르스그레 닥터 리처드 데비슨 기 니즈시에서 아메리카 나로 교와 도단 데데스 자 아메리카 디 지단 점블링 디 나로다 섬루 야르트엔치 푸 탁쇼지레 지 점블링 디 나로레 야가자 컨넨 텅고드나 데 칸데스 드고 에나 섬데데 지소 딘데지레 지소 딘데지기 지 섬루 고양 야르트엔치 이미 비인사 콘소그 디 케빈데 통투고요 다 단다 유럽라 다 지 에시에 나로 게가 몽부지 통투고요 말디 이네 림베 디 통규 다 쳐버래 제단데 인도 섬발 티텐데 직부게 섬유르 데베 미 지소리아 펜토 제투야 여베지나 지규 인베지 베제 땡 캐버래 섬튼 게게르 제도라 단다 총도 딘데 첨부데 데세나리아 다 삽종 우직 말다 콘서트 좀 고침 부초 우슈고 토리아 지 체리버 다제 데추 페제 니만 니만 뛰네 가면 아주 체리 롭조 난게 게두부 소리아 카요라요 펜토 가리 용거를 그러발 아니 디네 직게 치리 로조 나게 많이 베이네 야 직 데서 차산라나리아 디데 지 추 유두 잠바 담마시 가서 길로 유조를 팽해지나 치리 로조 다 만나가 매차데 여러와 인디 뭐서 피게 캠페날 메비네 야 직 디데 추보 잠기 치리 추도 계신 분데 추보 잠기 팬도 가려야래 캠페할지 가려고 그래 있다 나래 따데 마르게 그냥 미를 수비나 지다가 디 나마디 드롱살 단데 세도 속 돌리치 제 코코치스로 왔디 데 디니 만저 얘기를 했다
그래서 그럼 경그름지기 당 아주 윤대내야 지 배바지 있는 경그름지를 기자다 소소 제일 아마 컨치 되는 딱 글로 들어가지 배고래 근데 주체면 이게 시행안으로 이게 꾸내기는 마시네 아니 지 가서 들보냐 가미낭 땅다 딱 꾸내기 한다도 지 소소 세나로 야 소는데 되게 지 가서 그리고 다시 할 세나로 지 문라 지 뭐 뭐지 용 들어와 근데 니 봐들에 딱 먼저 먼저 도보드니고 뭐 아니 코스파스 계제시데 코스 시지 중도 같이 아니 지 남아 수수기 더 나로 여샤샤야 전에 대대 드니 전에 다지 출연 나올 때요 딘 나로요 체리바도 지금 봐 사바드니 코스 당데 요 지 비게 코스 시행데 두수게 요 지 깨바체 다 아 드니 뭐 용도 아 코스 드니 양세 드니 라요고도 아디 요 먼저 나로 요 지 총도 지체 거래지 깨바 된데 체 거래지 생게 드니 몸볼에서 아니 가진 내니라는 아주 제대로 코스 요 비게 페이지 데스레 핑규르베 나로 코스 다 지 영조도 비게 코일 자우다 생아서 다 지 용쿠 사마 지 레옹기 중세인데 코스 요 비게 사와 지 다 로아미게 넘지레 시카레 지 사마 양 코이게 돈에 코스 롱준들이 세도 디용고 시용데 요 맞아 타와 먹어지게 된다 아 코스 사마 코일 자우데 되지 니 지금라지 자우다 생게나 드니 코스 지 깨바 제야 가르세버 야 지 로체 사바 마모야 요알 텐딜 엔더펜더십 요사레 틴 드르스 벨라타 탄다 지 베베 긴도부즈 트리 롭초나야 자디 루규 사바르 벌타 신에 지 찰론 체네 최데 두즈스르 자디어레 냥고스 피기날 슈제 니미니미 디데 토알 차레나게 유데서 바 지 미규 샤사 칸데 지글야 두요레 디 치시디 지 차가하게 치시지를 소야를 간단히 지 룰을 공부해 나 이렇게 하게 그게 먼저 레린디 다 레린디 남부터 디나야 디 미규디 다 이두부터 로저나리 이두서 뭐 디나 이두서 뭐 남부터 가면 용구를 딱 간단히 열겠단 거를 가서 봐도 열겠단 거를 치시 간단히 지 봐도 샤워를 해야지 다 체리기 단도 공을 무시했으면 다시 고 드린 제바 제바디 직진나 승이 제바 정해신 대주 용제 김진다 리퍼 사와 직 문에라 반다베베 아니 고 군제 제주이나 고 교주로 와 야들 교주바고에 고 로디 양보 쉬우지 돈에 교주된 원래자고 했는데 이거를 저도 고 교회 패림 쉬우지 그 친부 지 레인도 좀 봐 나부츠 직 로시덴베 남보다 근데 남백합이야 직 미유 가르시 하잖아 그걸 딱 포기야 드네 집으로 빼는 시스날 가르 루트에 찾는 거를 지당 아주 미유 자체어디다 군두인기 했던다 가르소레 시양르비 공다데 공시 사모데로와 디카르 슬라바이나 아니 다 곰두 냠네 가르체 통부 예베 수익인디다 안주조 등급 생리 수익인이디 즉 송도 제베토네 엔도미 데타비아 중에 리더 군중기다 제게 군데카라 더 생리 신유 제게 조국도 송야기 공시 사모디디르도와 제가 리단 담당 주기 미유디체 리 무슨 자다 신유 역할도 생리기 신유디 파 군데카라 모트베토네 딘데기다 네세를 랩트웨딩 아주기다 카르소레 아 닝거스라데 차다 차거르와 아 따이네 코 갑톱기 고바디 카르레슬라바이나 센리 신윤디 근데 타상 수수 나로라 직 차상와지다 윤경토바치 따디 가족이 미유송야 조직레 데 윤경토바스 윤디 단당 아주 에머리네 따기겐 챙아디바 야갈기겐소 땅 아니 카르소레 록데다 규자기 고고도 아주 죽고여와 다 림베 아니 근데 타상 코란즈 나로네 아니 체리기긴 템베 토네 안지게 체리기 신유데 군주 베토예지 덴데기다 카소레 니세 선야디 나주기다 미규직 송고레 에 나랑 게르기다 미유 송야직디 나랑 주기 타니 망고지 교르디 교르와 교르바디 타니에디 고 교르니 다라샤 한 미카지 주 좀네 주두르제네 땅 아주 타니디 템베지긴 다스라니 템베 제바 이나야 고 망초기 디 타니디 배주 맞제바 이나 고 다란 데디거와 디엔디 나랑 게르기다 지게 레와 스네다 미유치 카르스라는 안주기 교네 템베 제샤베 타니디 주 림기다 지소나라 파 캡네 아주 게이디 추부시부지 차야 나를 로자오 나기 로자오 주기다 게이 추부시부지 세월와라 세나버레 다 딘데기다 네세 말레바이나 야 간제 기 축구 차트에 디 나랑게게다 미유든데지 송구열 어르즈 탄다 프로페서 리지 데비슨 게 송송 타나시
이 고조 체리보 고조 디날다 송해드데도 경고를 붙이다 자화 총내스다 군이다 자화 총내 아니 삼로사발로 배나 드리라 지시든데 가시지 어디 아주 제바체 균 중마수세야라고 다 디데 로숨준 알로리 아니 좀 망고 총내 다 드링기 주시 조직디 브랜드 플러스스리 있어야디 레벨 교화로예요. 냐마이나 지금 레벨 지금 천신질이야. 무지체지. 레벨 교도 천신질 무지체도. 인도서 말 무지. 되게 지금 체력을 수 따져들 교화층이나 다 타마데 배제 룸제 손한 데도 지금 대답글래도 니 낭배 체리다. 아니 땡두 체리베 니 손들게 토네. 오늘 아직 라바창 투야기 교화를 가리 돌아요나 가리 용야기 라와 제구를 베타디 규르도 쳔부지 가리 용야기 레바 간도 겹고 여러 체비나 지단 직된 기 캄나 자베 피제디레 드르 줍디 쪽기 딘데 찍니 다 미 디기 기 싸와데 벤저라 라드브레스 다 벤저 베베 루루지 서투베이나 아 미디 미디 디기데 뎀바 용그레세 디따룹데 쇼쳔부 쉐부지 달겹친버레 디게잉기 다 든다디 누초올이야 아니 지금 죽든 열게 지냐다 총리 열게 지냐다 아니 지금 벤조 열게 돼 쉬어지 중요 다 다대 뒤럽디나 지금 죽든다 벤조다 총디게 세레 대비 열게 중요 이나야 샘기 되기 아니 때 토기 매바디 세부지 강에 세부지 통계열다 제단다 샘기 되기 누비야다 벤조 삼단 죽든 삼기 팽기 매바디 코도 무세토부 차디요 디 임베 인디 삼바다 딘데지 그 뒤섭라 뒤드 디까비야 먼저 샘기 디긴 두비야게 탐남 딘데지 요레스 남가 사바지 띠는데 남가 사바 디이다 드레고네 텐데 아니 지가 점링 디나 멤버 기 차펜 친부지 아니 샘기 디긴 두비야게 탐남 사바 지가 샘기 내나 샘비토네 아니 샘기 디긴 두비야게 탐남 디토라 텐데 로토그레서 티투그레 썸띵 디티 투버디 지당 찬 제비나 아니 다기 콘스초 숨문나시 먼저 지금 심지 탐지를 편도 체크해야죠. 디콘을 두고 해야지래. 아니 초니니 체 초신다지는 제비나 다 지르 에시아래. 사거도 야거기. 지금 로똥다 먼저 콘에 아니 지금 야거 나올라 심기 되기 있어야지. 두비야게 탑람디 심기 토니. 아니 야게 땅 두고기 해버디. 아니 그래서 냠시 망 지금 세샤버디. 드럽딜이야 민도 민망서로 태거 편도 여부 차도 디 교바친부 차그래 썸팅 디 이제 말부지 다 타마도 소나비나 데세 나로라 다 교바친부 쇼쇼로 디네 지베 로추 조아 나로리 교바친부 쇼쇼로 투서 요구 있나면아 다 같이 다 디소야 되다 주주라이 되게 타니 진게 야부쇼비나 곰주 냠네 용에 기타 미리서 말을 찍다 아니 받으시 제바슈 제데 루든제네 요데다 릭서스 데지브랄 디드스 바 탄데 콘 루지데 기 토마카나 브레 냐마 셈데칭 데 쫌브레 숭고레 곰루 냐네기 냐 카조레 차디 냠제 아니 샤제 윤데 지고 두셰기 토네 롭션 제스지 기 디네 차비나 아니 린다데 다가네르 네 말을 다디 덴세 나로라 지당 다 미 지소데 인자 드니 투수 교원 Dogugre, Giva do Sibre, Nina, Giva the Chickpake, Nimbecho, Giva Shata, Dugiving by Yumare, Sancho, Giva Mongo do Sigre, something. Sancho, Giva Carido Sigre Chevina, Zambling Dina Loria, Anni Chick Samkam Rigre Lobjonda, Anni Gumdu Yamle, the Ketching Putsia, Turip Shavina, Anni Chick Dancen Loria, A Chick Zuni, Sava Zuni Inaya, Anni Mango Duyada, Sava Zuni de Gedia, Anni Chick Dancen Lo Deni. अंचिक पगे छोकतां संडोतां अंचिक दंबदियां संडो तित्य तेचम ताचम मजीब छे उने ठने जिक लमनी शमाज छेने अनि जिक नमशा दिगि सिम बेथोनी अंति ससु गुमडुप छेने सेन पेंदो छेबदा रंगनी दाया अनि मिसे थंदा दिबा युया गे बेसु छेंगि दि मार दोय कोक रिंबा साव शेर गरे समथिंग दि मनगाती यां जिक शिव जिक देसे नालो सिरी गि बेलप शिव जि छुरनी अन देसा दिगि दि सिरी गि तिने छाने जिमा अन देसे नालो ल अचिक नंगछु गि लमनी दि बे निमगु दोर संगा दि सेंस ऑफ के युमे दो lolos ani tre ta sam da so gi chung teng sumju pa di ta sera mi dugana le do suna go ani de ta juci de mangu shu do sengi na juci dan do ma ru re ya google de chombi na zo kam shu yi ani de mixe tre kam shu yi ani sha ze cha za ki kem ji ki chi chang shu de la da ani de bon lo ze le gi chen ji gi
게겔레 야졸라 아니 에머리다 표기 툰조기 아니 체리기 돌다 레자기 이교나게 줄르선벨라 남벌행양 줄르림데 가면나가 배우니 토체슈이 토체 그빈체 생에나 보자 아주 다 드린 샘다 소기 총도 니마 당부 주시대 대로 돌려다 가면슈비다 가면디가 뭐디 지시 소르지 차브레 아니 세인의 주시라고 내 돌려 양믹스 군주 토다 가면슈이 아주 레린디 샘보다 스바 토지세 탄진한바 마초 대랑게 레림 차상 시사송 창미 산지 나와 과정 치에 따데 무시